Hello，又係我 Mark Sir。我今日咧就又想分享一啲關於英文嘅有趣嘅嘢，就係香港一啲常見嘅讀錯嘅音，就係呢個啦，係 game over 定係 game over 啦。我相信好多人咧經常都會聽到 game over。咁咧，我哋今日就討論下呢樣嘢啦。好多人都中意打 game，但係好多人咧就將個 game 字咧讀成 game，將呢個咧變成 game over，玩完。咁其實錯咗喺邊度咧？同樣好多人會講 What is your name？或者 They are the same，呢啲咧都係一啲好常見嘅不理想發音。常見到咩程度咧？連電腦都會識聽，仲會幫你自動糾正添。我試過好多次講 What is your name？電腦咧都將我自動改正為 What is your name？其實 GAME 中嘅 AM 發咗 M 音咧係正確嘅，常見嘅。不過咧，英文拼音咧有一個規律就叫做 Magic E，就係喺英文音或者音節最後加上個 E 咧，音節中嗰個響音咧就必須發佢嘅原音，即係 A 又要讀翻 A，E 要讀 E，I 要讀 I，O 要讀 O，U 讀翻 U。所以咧 GAME 由於有個 Magic E 咧，GA 咧就假 A 呢個發 A 音 game。嗱 aim 嗱 A name，SAME 裏邊嘅就變咗 sa A same。咁正確嘅講法咧，其實應該係 What is your name？They are the same，係 game over，唔係 game over。Magic E 係一個重要嘅拼音概念，有興趣咧就留意下下集啦。咁我哋今日分享到呢度為止。